మీరు వండిన ఫుడ్ని మళ్ళీ రీహీట్ చేసుకొని తింటున్నారా? ఇలా చేస్తే మీ ఫుడ్ వేస్ట్ అవ్వకుండా ఉంటుందేమో, కానీ ఈ 5 రకాల ఫుడ్స్ను రీహీట్ చేసి తింటే మీ హెల్త్ స్పాయిల్ అవ్వకుండా ఎవ్వరూ ఆపలేరు. మొదటిది బంగాళాదుంపలు. వీటిని మళ్లీ వేడి చేసి తినడం వల్ల వీటిలో ఉండే నైట్రస్ వికారం, వాంతులు వంటి సమస్యలను కలిగిస్తాయి. రెండవది పోషకాల పవర్ హౌస్గా పిలువబడే పాలకూరను రీహీట్ చేసి తింటే వీటిలో ఉండే నైట్రస్ అమినో యాసిడ్స్తో కలిసి క్యాన్సర్గా మారే ప్రమాదం ఉంటుంది. మూడవది మష్రూమ్స్ను మళ్లీ వేడి చేసి తినడం వల్ల వాటి రంగు, రుచిలో మార్పులు వచ్చి బ్యాక్టీరియా పెరుగుతుంది. దీనివల్ల అజీర్తితో పాటు హార్ట్ ప్రాబ్లమ్స్ రిస్క్ కూడా పెరుగుతుంది. నాలుగవది ఎగ్. దీనిని ఎప్పుడూ తాజాగానే తినాలి. అలా కాకుండా రీహీట్ చేసి తింటే బ్లోటింగ్, యాసిడిటీ వంటి ప్రాబ్లమ్స్ తలెత్తుతాయి. చివరిగా చాలామంది మళ్ళీ టీని వేడి చేసుకొని తాగడం వల్ల అది దాని రుచిని కోల్పోవడమే కాకుండా బ్యాక్టీరియాను కూడా పెంచి ఆరోగ్యానికి కీడు చేస్తుంది.